Hi friends, welcome back to online patashala. Iroj manam idioms and phrases chuddamu. So idioms and phrases anevi ippudu jarugutunna competitive exams annitilo kuda English section lo 5 to 10 questions istunnaru. So idioms and phrases anevi previous classes lo chala explain chesanu. So idioms ante enti, phrases ante enti anedi kuda clear ga explain cheyadam jarigindi. Evaranna chudinatlayite vaatini kuda chudandi. Okay na? And evaranna ee channel ni ippude chusinatlayite channel subscribe chesukondi. Alage pakkana unna bell icon okasari tap chesthe nenu video pettagane meeku notification vastundi. And meeku ee video nachithe ganaka like cheyandi and tappakunda mee friends andariki share cheyandi. So let's get started. So first one vachetappudiki the best of both worlds. So the best of both worlds ante entante oke time lo rendu different opportunities ni enjoy cheyadam anamata. So means you can enjoy two different opportunities at the same time. Okay, sorry. Rundu avakashalni manam andipuchukuni vaatni enjoy cheyadam anamata. So manaki example vachetappudiki by working part time and looking after her kids 2 days a week, she managed to get the best of both worlds. So part time work chestu alage tana pillalni chusukuntu ame rendittini enjoy chestundi. So danni the best of both worlds. So oka world part time job అనుకున్నట్టు తీసుకుంటే ఇంకొక వరల్డ్ ఏంటి కిడ్స్. సో రెండింటిని ఎంజాయ్ చేస్తుంది. నెక్స్ట్ స్పీక్ ఆఫ్ ద డెవిల్. స్పీక్ ఆఫ్ ద డెవిల్ అంటే ఏంటంటే సో మనం దూకుడు సినిమా ఎవరైనా చూసినట్లయితే దాంట్లో మహేష్ బాబు సమంతని తిడుతూ ఉంటాడు, అప్పుడే సమంత వెనకాల వచ్చి నుంచుని ఉంటుంది. సో అలాంటి సిచ్యుయేషన్ అన్నమాట. మనం ఎవరి గురించి అన్న మాట్లాడినప్పుడు వాళ్ళ గురించి ఏదైనా చెప్తున్నప్పుడు వాళ్ళు అప్పుడు వచ్చారనుకోండి అక్కడ మనం మాట్లాడే టైంకి, సో దాన్ని స్పీక్ ఆఫ్ ద డెవిల్ అంటారు. దిస్ మీన్స్ దట్ the person you are just talking about actually appears at that moment. So meeru evar gurinchi aithe maatladnaro evar gurinchi aithe cheptunnaro vaallu ganaka meeru maatlade time ki akkada vaste danni speak of the devil antaru. So speak of the devil ante direct ga meeru dookudu cinema gurtu pettukunte saripothundi. So example vachetappudiki hi tom speak of the devil I was just telling sara about your new car. Hi tom nee gurinche cheptunnanu sara ki nuvu kotta kaaru konnavani. నెక్స్ట్ సిఐ టు ఐ. సిఐ టు ఐ అంటే ఏంటంటే దిస్ మీన్స్ అగ్రీయింగ్ విత్ సమ్ వన్. సో ఒకళ్ళు చెప్పిన దానికి మీరు కూడా ఒప్పుకుంటే కనుక దాన్ని సిఐ టు ఐ అంటారు. దే ఫైనల్లీ సా ఐ టు ఐ ఆన్ ద బిజినెస్ డీల్. సో బిజినెస్ డీల్ గురించి వాళ్ళిద్దరు మాట్లాడుకున్నారు. సో దాని గురించి వాళ్ళు అగ్రీ చేసుకున్నారు, ఒప్పందం చేసుకున్నారు, ఒప్పుకున్నారు ఇద్దరికిద్దరు. సో దాన్ని సిఐ టు ఐ అంటారు. నెక్స్ట్ once in a blue moon. Once in a blue moon ante entante an event that happens infrequently. So eppudo oka sari jarige danni gurinchi cheppedappudu once in a blue moon antaru. I only go to the cinema once in a blue moon. So kontamandi prati friday vellipotharu, kontamandi eppuduko edo bahubali lante pedda cinema release ainappudu cinema ki veltharu. So ala eppudo oka sari elle vallani once in a blue moon antaru. Eppudo oka sari jarige danni once in a blue moon antaru. Next when pigs fly. So when pigs fly ante entante pandulu egaradam. So alantidi jaragadu ante eppatiki jaragandani gurinchi cheppedappudu manam when pigs fly ani use chestamu. So something that will never happen, eppatiki jaragandani gurinchi cheppedappudu when pigs fly ane idiom ni use chestam. So when pigs fly she will tidy up her room. So పందులు ఎగరవు, ఆమెను రూమ్ని క్లీన్ చేసుకోదు. సో అదనమాట. సో ఆమె రూమ్ని ఎలాగో క్లీన్ చేసుకోదో ఆ పందులు ఎలా అయితే ఎగరవో ఆమె రూమ్ని కూడా ఆమె క్లీన్ చేసుకోదు. రెండు ఇంపాసిబుల్, ఎప్పటికీ జరగవు. నెక్స్ట్ టు కాస్ట్ అన్ ఆర్మ్ అండ్ ఏ లెగ్. సో టు కాస్ట్ అన్ ఆర్మ్, ఒక చెయ్యి ఒక కాలు అంత కాస్ట్ అంటే అంత ఎక్స్పెన్సివ్ అని. సంథింగ్ ఈజ్ వెరీ ఎక్స్పెన్సివ్. ఫ్యూయల్ దీస్ డేస్ కాస్ట్ an arm and a leg. So ee roju ee rojullo fuel anedi oka kaalu oka cheyyi pette anta expensive avutundo anta expensive anta costly ga undi ani. Next a piece of cake. A piece of cake ante enti chaala easy ani. So idi chaala saarlu cheppinde. So a piece of cake ante something is very easy. The English test was a piece of cake. So the English test anedi chaala ఈజీగా ఉంది. నెక్స్ట్ లెట్ ద క్యాట్ అవుట్ ఆఫ్ ద బ్యాగ్. సో
ఒక బ్యాగ్లో నుంచి క్యాట్ బయటికి వచ్చినట్టు. అంటే టు యాక్సిడెంటల్లీ రివీల్ ఏ సీక్రెట్, ఒక సీక్రెట్ని యాక్సిడెంటల్గా రివీల్ చేస్తే, అంటే చెప్పాలన్న ఉద్దేశం కాకుండా పరిస్థితులు బట్టి చెప్పాల్సి వస్తే కనుక, సీక్రెట్ని రివీల్ చేయాల్సి వస్తే కనుక దాన్ని లెట్ ద క్యాట్ అవుట్ ఆఫ్ ద బ్యాగ్ అంటారు. ఐ లెట్ ద క్యాట్ అవుట్ ఆఫ్ ద బ్యాగ్ అబౌట్ దేర్ వెడ్డింగ్ ప్లాన్స్. సో నేను వాళ్ళ వెడ్డింగ్ ప్లాన్స్ గురించి ఆ సీక్రెట్ని నేను రివీల్ చేస్తాను, యాక్సిడెంటల్గా రివీల్ చేస్తాను. టు ఫీల్ అండర్ ద వెదర్, టు ఫీల్ అండర్ ద వెదర్ అంటే ఏంటి, టు నాట్ ఫీల్ వెల్. సో హెల్త్ సరిగ్గా లేకపోతే కనుక అప్పుడు మనం టు ఫీల్ అండర్ ద వెదర్ అని చెప్పచ్చు. ఐఎమ్ రియల్లీ ఫీలింగ్ అండర్ ద వెదర్ టుడే, ఐ హ్యావ్ ఎ టెరబుల్ కోల్డ్. నాకు ఈరోజు అంతా అసలు ఏం బాగాలేదు, నాకు బాగా జలుబు చేసింది. సో టు ఫీల్ అండర్ ద వెదర్ అంటే ఏంటి, టు నాట్ ఫీల్ వెల్. టు కిల్ టూ బర్డ్స్ విత్ ఏ వన్ స్టోన్, విత్ వన్ స్టోన్ ఒకే దెబ్బకి రెండు పెట్టెలు అంటారు కదా, సో దాని ఇడియం అన్నమాట. టు కిల్ టూ బర్డ్స్ విత్ వన్ స్టోన్, టు సాల్వ్ టూ ప్రాబ్లమ్స్ ఎట్ వన్స్, ఒక రెండు ప్రాబ్లమ్స్ని ఒకేసారి సాల్వ్ చేస్తే కనుక దాన్ని టు కిల్ టూ బర్డ్స్ విత్ వన్ స్టోన్ అంటారు. బై టేకింగ్ మై డాడ్ ఆన్ హాలిడే, ఐ కిల్ టూ బర్డ్స్ విత్ వన్ స్టోన్, ఐ గాట్ టు గో అవే బట్ ఆల్సో స్పెండ్ టైమ్ విత్ హిమ్. సో నేను మా డాడీని హాలిడేకి తీసుకెళ్ళడం వల్ల నేను హాలిడే ఎంజాయ్ చేశాను, మా డాడీతో టైం స్పెండ్ చేసినట్టు కూడా అయ్యింది. సో ఐ కిల్ టూ బర్డ్స్ విత్ వన్ స్టోన్. నెక్స్ట్, టు కట్ కార్నర్స్, టు కట్ కార్నర్స్ అంటే ఏంటంటే టు డూ సంథింగ్ బ్యాడ్లీ ఆర్ చీప్లీ. సో ఏదన్నా బ్యాడ్గా చేసినా కానీ చీప్గా చేసినా కానీ అప్పుడు టు కట్ కార్నర్స్ అంటాం. దే రియల్లీ కట్ కార్నర్స్ వెన్ దే బిల్డ్ దిస్ బాత్రూమ్, ద షవర్ ఈజ్ లీకింగ్. వాళ్ళు ఈ బాత్రూమ్ కట్టేటప్పుడు చాలా చీప్గా అండ్ చండాలంగా బిహేవ్ చేశారు, చాలా చండాలంగా కట్టారు, అందుకనే షవర్ అనేది లీక్ అవుతూ ఉంది. టు యాడ్ ఇన్సల్ట్ టు ఇంజరీ, సో పుండు మీద కారం చల్లడం అంటారు కదా, సో అదనమాట. టు యాడ్ ఇన్సల్ట్ టు ఇంజరీ, దెబ్బకి ఇంకా ఇన్సల్ట్ని పెట్టడం అనమాట, ఇంకా అవమానిస్తే కనుక దాన్ని టు యాడ్ ఇన్సల్ట్ టు ఇంజురీ అంటారు. టు మేక్ ఏ సిట్యుయేషన్ వర్స్, ఉన్న సిట్యుయేషన్ ఇంకా దారుణంగా తయారు చేస్తే కనుక దాన్ని టు యాడ్ ఇన్సల్ట్ టు ఇంజురీ అంటారు. టు యాడ్ ఇన్సల్ట్ టు ఇంజురీ, ద కార్ డ్రోవ్ ఆఫ్ వితౌట్ స్టాపింగ్ ఆఫ్టర్ నాకింగ్ మీ ఆఫ్ మై బైక్. సో నన్ను బైకు, నేను బైక్లో వెళ్తుంటే కారు అతను గుద్దేసి వెళ్ళాడు కానీ ఆగలేదు. సో ఆగుంటే బాగుండేది, ఆగలేదు కాబట్టి ఇంకా టు యాడ్ ఇన్సల్ట్ టు ఇంజురీ అయినట్టు అయింది. నెక్స్ట్, యూ కాన్ జడ్జ్ ఏ బుక్ బై ఇట్స్ కవర్. సో ఒక పుస్తకం యొక్క కవర్ చూసి ఆ బుక్ ఎలాంటిది, లేదంటే మన బిహేవియర్ని బట్టి మనం ఎలాంటి వాళ్ళం అని డిసైడ్ చేయలేము అని చెప్పడానికి ఇడియంని యూజ్ చేస్తారు. యూ కాంట్ జడ్జ్ ఏ బుక్ బై ఇట్స్ కవర్. టు నాట్ జడ్జ్ సమ్వన్ ఆర్ సంథింగ్ బేస్డ్ సోలోలీ ఆన్ అపియరెన్స్. సో మనం ఏదైనా హోటల్ కానీ లేదంటే షాపింగ్ మాల్కి కానీ వెళ్తే కనుక అక్కడ మన వస్త్రాలు, మన షూస్, మన బట్టలు అన్నీ చూసి ఆ షాప్ వాళ్ళు ఒక ఎస్టిమేషన్ అనేది వేస్తారు, వీళ్ళు ఇది కొంటారా కొనరా అని. అంటే మన అపియరెన్స్ చూసి వాళ్ళు జడ్జ్ చేస్తున్నారు. సో అలా జడ్జ్ చేయకూడదు అని చెప్పడానికి ఈడియంని యూజ్ చేస్తారు. యూ కాంట్ జడ్జ్ ఏ బుక్ బై ఇట్స్ కవర్. సో బుక్ చదివాక బుక్ ఎలాంటిదో చెప్పాలి కానీ ఆ కవర్ చూసి ఈ బుక్ బాగోదు లేదంటే టైటిల్ చూసి బాగోదు అని మనం డిసైడ్ చేయకూడదు అని. ఐ థాట్ దిస్ నో బ్రాండ్ బ్రెడ్ వుడ్ బి హారబుల్, టోన్స్ అవుట్ యూ కాంట్ జడ్జ్ ఏ బుక్ బై ఇట్స్ కవర్. నెక్స్ట్, బ్రేక్ ఏ లెగ్, బ్రేక్ ఏ లెగ్ అంటే ఏంటంటే గుడ్ లక్ అని అర్థం. బ్రేక్ ఏ లెగ్ అంటే ఏంటి, గుడ్ లక్ అని అర్థం. ఎప్పుడైనా యాక్టర్స్ స్టేజ్ మీదకి వెళ్ళేటప్పుడు ఇలాంటి మాట చెప్తారనమాట, బ్రేక్ ఏ లెగ్ అని, అంటే గుడ్ లక్ అని. బ్రేక్ ఏ లెగ్ శామ్, ఐఎమ్ ష్యూర్ యువర్ పెర్ఫార్మెన్స్ విల్ బీ గ్రేట్. సో గుడ్ లక్ శామ్, నీ పెర్ఫార్మెన్స్ అనేది చాలా బాగుంటుంది అని. నెక్స్ట్, టు హిట్ ద నెయిల్ ఆన్ ద హెడ్, టు హిట్ ద నెయిల్ ఆన్ ద హెడ్ అంటే ఏంటంటే టు డిస్క్రైబ్ ఎగ్జాక్ట్లీ వాట్ ఈస్ కాజింగ్ ఏ సిచ్యుయేషన్ ఆర్ ప్రాబ్లమ్. సో ఏ ప్రాబ్లం కానీ ఒక సిచ్యుయేషన్ కానీ ఎలా వచ్చిందో చెప్పడాన్ని టు హిట్ ద నెయిల్ ఆన్ ద హెడ్ అని అంటారు. హీ హిట్ ద నెయిల్ ఆన్ ద హెడ్ వెన్ హీ సెడ్ దిస్ కంపెనీ నీడ్స్ మోర్ హెచ్ఆర్ సపోర్ట్. సో ఇవి ఈరోజు ఇడియమ్స్, ఒకసారి అన్నీ చూద్దాము. ద బెస్ట్ ఆఫ్ బోత్ వర్ల్డ్స్, స్పీక్ ఆఫ్ ద డెబుల్, సీ ఐ టు ఐ, వన్స్ ఇన్ ఏ బ్లూ మూన్, వెన్ పిగ్స్ ఫ్లై, టు కాస్ట్ అన్ ఆర్మ్ అండ్ ఏ లెగ్, ఏ పీస్ ఆఫ్ కేక్, లెట్ ద క్యాట్ అవుట్ ఆఫ్ ద బ్యాగ్, టు ఫీల్ అండర్ ద వెదర్,
to kill two birds with one stone, to cut corners, to add insult to injury, you can't judge a book by its cover, break a leg to hit the nail on the head. So ivi ee roju idioms. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి అండ్ తప్పకుండా మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. హ్యావ్ ఎ నైస్ డే.